빨리. 뜯어 왜? 아니 터치 나한테 빨리 해. 비웠는다고. 열어보자. 축하드립니다. 한번 해보시죠. 지금이 아니면 할 수 없어. 축하드립니다. 2개 다 주는 거예요? 4등 받으면? 4등이기 때문이죠. 라면 가지고 실망할 필요가 없어. 4등이 더 좋네. 축하드립니다. 통화는 복권 당첨. 저희 없어요. 저 언니 소원 불러보세요. 금방 그칠 겁니다. 이 정도. 예솔아 여기 예솔이 거 타고 있다. 평소 같으면 약간 좀 무서운 말인데 장작이니까 운치 있다. 불타는 사람. 너무 이쁘다 예솔아, 그치? 돌아 가까이 가면 안 돼. 예준이 거 올라갔다 예준아. 공주님 내게 해주세요 하고. 백화점을 많이 갔지. 자 잠깐 기다려봐. 내가 채민이야. 이 바보야. 나는 해줘요. 너는 채겠다. 아좀 쬐고 있어. 불 좀 쬐고 있어. 야 여기 불 좀 쬐. 야 여기. 안녕 안녕히 왔다. 한 분이 요청을 하셔가지고. 저희 이제 그냥 옮기죠. 죄송합니다. 네, 찍겠습니다. 나오는 거요? 금실님 빨리 와요. 뭐 하는 거예요? 저희는 다 무대쪽으로 가 있어가지고. 아 진짜? 아 저희 네, 찍겠습니다. 하나, 둘, 셋. 잠시만요. 찍겠습니다. 대성쌤 오십니다. 대성 빨리 와. 빨리 오세요. 하나, 둘, 셋. 마스크 빼야 되나? 찍고 있는 거예요? 마지막 한 번만 더 찍을게요. 하나 둘 셋 좀 해주세요. 하나, 둘, 셋. 네, 감사합니다. 네 감사합니다. 고맙습니다. 수고하셨습니다. 전부터 밖에서 공연 있어가지고 보고 가셔도 되고요. 보고 천천히 철수하셔도 되고 지금 가셔야 되는 분들은 너무 고생 많으십니다. 저희 CD에 맞게 너무 감동이에요. 감사합니다. 네 감사합니다. 파이팅 파이팅. 고생하셨습니다. 콘서트 몇 시까지예요? 7시 반. 엄마가 너무 좋겠다.